নবীজির উপরে দুরূদ শরীফ পড়তাম, যেলা আহমদ রবি, নবীজির এশকে আর মহব্বতে বুজুর্গ অকল আর ভাই অকল। ও ভাই, পাঁচ ওয়াক্ত নমাজ পড়ইন, আর চউখর পানি ছাড়ইন, আর খালি নবীজির উপরে আপনার দুরূদ শরীফ বেজইন। বুজুর্গ অকল আর ভাই অকল, হঠাৎ করি একদিন স্বপ্নে দেখলা আহমদ রবি, তাইন আপনার নবীজির রওজাত গিয়া আপনার নবীজির রওজার মধ্যে আপনার জিয়ারত করতরা, আর নবীজির লগে আপনার মুলাকাত করতরা। কউক্কা সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, এখন যাইন আপনার স্বপ্নে দেখলা নবীজির রওজাত গিয়া আপনার জিয়ারত করতরা, আর স্বয়ং আপনার নবীজির লগে মুলাকাত করতরা। এই মানুষ আপনার দুজখি নি, আপনারা কউক্কা, বেহেস্তি না নি সাব? এরে এখন জনন পাগল অইগেলা, কিলা মদিনাত যাইতা, আর নবীজির রওজাত গিয়া কিলা জিয়ারত করতা। একবারে পাগল জনুন অইয়া নমাজর সময় নমাজ পড়ইন, আর নবীজির উপরে দুরূদ শরীফ পড়ইন। আটইন আর কইন, সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার নবী মোস্তফায়, তোমরা যদি যাও রে মদিনায়। মাইকর অপারেটর বাবা অনো আছো নি? ইকো বন্ধ করিলাও। আমরার ওয়াজো ইকো টিকো ইতা আমরার পছন্দ নাই। জিকির করো, কউক্কা লা ইলাহা ইল্লাল্লাহ, জুরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওয়াজর মহফিলো মানষর জিকির করতে রাজি নায়। কারণ কিতা? হারাম খাইয়া কলব নষ্ট অইগেছে। মাত বুঝা যার নি? আমরার কলব হারাম খাইয়া নষ্ট অইগেছে। এখন ইমামেও আপনার বেনমাজির বাড়িত টিফিন খাওয়া লাগের নি না লাগের না? মাতো না। যদি টিফিন গছইন না, তো ইমাম আপনার ইমামতিয়ে হায়াতে আর কচু পাত্তার পানিও সমান না নি সাব? কচু পাত্তার পানি লড়া খাইলেও পড়ি যায় না নি? তখন আমরার আলিম অকলরও কলব নষ্ট অইগেছে, দোয়ায় আপনার কাম করে না। বেনমাজির বাড়িত খাওয়া লাগের, বন্ধন আলা বাড়িত খাওয়া লাগের, হে সুদখুরর বাড়িত খাওয়া লাগের। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি তো আমরার জিকির করতে মজা লাগে না, ভালা লাগে না। এখন আমি আপনারা মারা যাওয়ার সময় ভবানীপুর থাকি আইয়া আমি আপনারারে কলিমা দিমু নি কউক্কা? কলিমা ইখান যার যারে নিজে নিজে পড়া লাগবো না নি সাব? আর এই কলিমা ইখান মউতর সময় পাইতে অইলে, কলিমা পড়ি পড়ি মউত অইতে অইলে, ইমানর সহিত মরতে অইলে, এই কলিমার তলে মেহনত করা লাগবো না নি সাব? এর লাগি দিল ভরিয়া কত বিল জিকির করো, কউক্কা লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা তো জিকির করমু, জিকিরর তলে তো মেহনত করমু, ইনশাআল্লাহ কউক্কা, ইনশাআল্লাহ কউক্কা। যদি জিকিরর তলে মেহনত করি, আল্লার জিকির করি, তে মরতে আপনার কলিমা কওয়া লাগতো নায়। যার মউতর সময় কলিমা নসিব অইবো, যার মউতর সময় ইমান নসিব অইবো, এন দুনিয়াও কামিয়াব, আখেরাতও কামিয়াব, কউক্কা সুবহানাল্লাহ। যাই হোক, বুজুর্গ অকল আর ভাই অকল, সময় কম, মাত অইন্যদিকে যার গিয়া। অউ আহমদ রবি এখন নবীজির রওজাত গিয়া আপনার কিলা আপনার জিয়ারত করতা, জনন পাগল অইগেলা। খালি দুরূদ শরীফ পড়ইন, নমাজর সময় নমাজ পড়ইন, হবায় তিলাওয়াত করইন, আর সব সময় আপনার নবীজির উপরে দুরূদ শরীফ বেজইন, আর চউখর পানি ফালাইন, কান্দইন আর কইন, সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার নবী মোস্তফায়, তুমরা যদি যাও রে মদিনায়। সালাতু সালাম গো আমার, কও না, সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার নবী মোস্তফায়, তুমরা যদি যাও রে মদিনায়। সোনার ময়না অকল, সোনার চান্দ অকল, আহমদ রেবে তান ছেলেরে কইলা, "বাবা, রাইত অইলে আমার চকুত ঘুম আয় না, যেতবিল পর্যন্ত আমি নবীজির রওজাত গিয়া, আপনার নবীজির রওজার মধ্যে গিয়া আপনার জিয়ারত করমু না। বাবা, আমি আর বাড়িত থাকিয়ার না, কাইল রাইত পাক আমার লগে অইয়া তুমি চলো, আমি যাইতাম নবীজির রওজাত গিয়া, নবীজির রওজাত গিয়া নবীজির জিয়ারত করতাম।" জোরে কও সুবহানাল্লাহ। جس کو میرا نبیر مایا پیار ہو گیا، نبیر خاطر بیڑا پار ہو گیا۔ দেখো মৌলার খেল, ভান্ডা ভান্ডা মুলা থইয়া হইরর ভিতরে তেল। জোরে কও সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল, ও আহমদ রবি আপনার ফজরর নমাজ পড়লা, ফজরর নমাজ পড়িয়া সোনার ময়না অকল, সোনার চান্দ অকল, সূরা ইয়াসিন শরীফ তিলাওয়াত করলা। সূরা ইয়াসিন শরীফ পড়িয়া সোনার ময়না অকল, সোনার চান্দ অকল, আরো চাইর রাকাত ইশরাকর নমাজ পড়লা। জোরে কও সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল, দুই রাকাত ইশরাকর নমাজ পড়লে বুজুর্গ অকল আর ভাই অকল, আপনার 1000 সওয়াব। জোরে কউক্কা সুবহানাল্লাহ। আরো দুই রাকাত ইশরাকর নমাজ পড়লে সোনার ময়না অকল, সোনার চান্দ অকল, আজকের ইশরাক অইতে বাদর দিনকুর ইশরাক পর্যন্ত আল্লার জিম্মায়। আর এর ভিতরে যুদি মরি যাও, আগর পিছর গুনা মাফ। জোরে কও সুবহানাল্লাহ। এখন সভাপতি সাব, ইশরাকর নমাজ তো দূরর কথা, ফজরর নমাজও নাই। সারা রাইত মোবাইলো পাবজি খেল, আর লুডো খেল, আর ক্যারাম বোর্ড, আরো বিভিন্ন আছে। সময় কম, এদিকে মাত লাম্বা অইযিবো। Girlfriend, boyfriend, half pant, অতাত ফোন মারতে মারতে ইশরাক তো দূরে যাও, ফজরও নাই। যে ক্যারাম বোর্ড খেলানি হারাম, সোনার ময়না অকল, সোনার চান্দ অকল, ও ভাই, ক্যারাম বোর্ডর গুট্টির মধ্যে এক টুকি মারায়, আর নিজর আপন মার লগে আপনার 36 বার জিনা, নিজর আপন মার লগে একবার জিনা করা সমান। কউক্কা নাউজুবিল্লাহ। ক্যারাম বোর্ডে ধ্বংস হবে সোনার সংসার, ক্যারাম বোর্ডে ধ্বংস হবে সোনার সংসার। কেউ তার আপন মার লগে জিনা করতে রাজি অইবো নি কউক্কা? জোরে কও, নাউজুবিল্লাহ। আনোয়ারপাড়র ভাইয়াইন আর বইনাইন, সোনার ময়না অকল, যুবক অকল, খিয়াল করি হুনো। ক্যারাম বোর্ডর গুট্টির মধ্যে এক টুকি মারায়, আর আপন মার লগে একবার জিনা করায় সমান। কও নাউজুবিল্লাহ। ও ভাই, 1 পয়সা সুদ খাওয়ায়, আর নিজর আপন মার লগে 36 বার জিনা করায় সমান। জোরে কও নাউজুবিল্লাহ। কিতা ওয়াজ করতা? হক মাতিলেও মানষে খারাপ পায়। অউ অলা এক মহফিলো খালি ওয়াজ তুলছি, যেমনে সুদর মাতো গেছি, সভাপতির গেছে বেজাল আসলো, তাইন কাগজ লেখছইন, "আপনার সময় শেষ।" আমি কইলাম, "আমার আমড়া অইলো নি? ওয়াজ কিতা আমার রিজেক নি? মাতো না।" যদি কিয়ামতর দিন সোনার ময়না অকল, আমরা আলিম অকলে মানুষ ধরাইয়া হক মাসলা কই না, সোনার ময়না অকল, সোনার চান্দ অকল, কিয়ামতর দিন এইসব আলিম অকলর নজিবরে কাটা অইবো আপনার দুজখর কাঞ্চি দি। কউক্কা আল্লাহু আকবার। হাশরর মাঠো মৌলানায় অউ সময় চকুর পানি ফালাইবা, কান্দিবা আর কইবা, "আল্লাহ, অত সুন্দর জিবরা আছলো রে মনিব, আইজ কিতার লাগি আমার জিবরা নাই?" দুজখর ফিরিস্তায় কইবা, "ও নাফরমান, অউ যেন দুনিয়াত থাকতে সময় হক মাসলা সমাজো কইছো না, মানষে তুমারে বাদ কইলাইবা, ইতা তো সম্মান দুনিয়াত পাইলাইছো, এরলাগি আইজ তুমার দুজখর কাঞ্চি দি জিবরা কাটা অর।" কউক্কা নাউজুবিল্লাহ। সভাপতির গেছে বেজাল আসলো, যেমনে সুদর মাতো গেছি, কাগজ লেখছইন, "আপনার সময় শেষ।" মাত বুঝা গেছে নি? ইতা বেজাল জাগা জাগা আছে না নি? সোনার ময়না অকল, সোনার চান্দ অকল, এক পয়সা সুদ খাওয়ায়, নিজর আপন মার লগে ও ভাই 36 বার জিনা করায় সমান। জোরে কও নাউজুবিল্লাহ। সুদ যেলা খাওয়া হারাম, শুয়রর মাংস খাওয়া যেলা হারাম, বইনরে শাদি করা যেলা হারাম, মারে শাদি করা যেলা হারাম, মেয়েরে শাদি করা যেলা হারাম, সোনার ময়না অকল, সোনার চান্দ অকল, অলা সুদ খাওয়া হারাম। জোরে কও নাউজুবিল্লাহ। আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত আহমদ রবি অলাখান পাগল অওয়া অইলা। এখন সব সময় আপনার বুজুর্গ অকল আর ভাই অকল পাঁচ ওয়াক্ত নমাজ পড়ইন, আর ফজরর নমাজ পড়িয়া সূরা ইয়াসিন শরীফ তিলাওয়াত করইন, আর ইশরাকর নমাজ পড়িয়া আপনার বাড়িত আইন আর কইন, "সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়।" রাত্রে যেত নিশা আল্লাহ, রাত্রে যেত নিশা আল্লাহ ডাকো সকলকে, রহিম রহমান আল্লাহ ডাকে দিয়াছেন, রহিম রহমান আল্লাহ ডাকে দিয়াছেন। জোরে কও সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল। এখন আহমদ রবি প্রত্যেক দিন ফজরর নমাজ পড়িয়া সূরা ইয়াসিন শরীফ পড়ইন, আর ইয়াসিন শরীফ পড়ার শেষে দেখইন আপনার বেইল উঠি গেছে, আপনার বেইল উঠিবার 20 মিনিট অইগেছে, আর চাইর রাকাত ইশরাকর নমাজ পড়ইন, আর রাস্তা বায় আইন আর দুরূদ শরীফ পড়ইন, সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু, জোরে কউক্কা। সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু। নবীজির পিতা আব্দুল্লাহ, নবীজির মাতা আমিনা, নবীজির দুধমা হালিমা, নবীজির রওজা মদিনা, সাল্লাল্লাহ। জোরে জোরে। আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সোনার ময়না অকল, সোনার চান্দ অকল, আহমদ রবিয়ে দরুদ শরীফ পড়ইন, আর ছেলেরে কইলা, "বাবা, আজকে রওয়ানা অইতাম, সোনার নবীজির রওজাত গিয়া নবীজির লগে আপনার জিয়ারত, নবীজির রওজাত গিয়া জিয়ারত করতাম। গত রাইত স্বপ্নে দেখছি নবীজি আমার লগে মুলাকাত করছইন, আর নবীজির রওজাত গিয়া আমি জিয়ারত করছি।" জোরে কও সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, আল্লাহওয়ালা মানুষর গেছে বেগ থাকে না। আল্লাহওয়ালা মানুষ আপনার সরল সিধা থাকইন। বুজুর্গ অকল আর ভাই অকল, আর অহংকারী মানুষ কম দিনকুর ভিতরে ধ্বংস অইন। আনর ফারর ভাইয়াইন, গুষ্টির গরম দেখাইও না, শইল্লর গরম দেখাইও না, ধনর গরম দেখাইও না রে বাবা। অহংকারী করবায়, কম দিনকুর ভিতরে ধ্বংস অইবায়। আহমদ রবি জনন অইলা, আল্লাহ আল্লাহ রসুল, আল্লাহ আল্লাহ রসুল লইয়া। বুজুর্গ অকল আর ভাই অকল, ছেলে কইলো, "আব্বা জান, অত দূরই মদিনাত কিলা যাইবায়? আর আপনে কিলা আপনার গিয়া নবীজির রওজা জিয়ারত করতায়?" অউ সময় আপনার আহমদ রবি কইলা, "বাবারে, চলো, নবীজির রওজাত যাইতাম, আর গিয়া নবীজির রওজার মধ্যে গিয়া আপনার জিয়ারত করতাম।" সুবহানাল্লাহ। এখনো স্বচক্ষে সোনার ময়না অকল, সোনার চান্দ অকল, নবীজি আপনার জিন্দা, আপনার মদিনাত শুইয়া আছইন। জোরে কও সুবহানাল্লাহ। আপনারা সৈয়দবন আনোয়ারপাড় অঞ্চল থাকি হাজি সাব অকল হজো গেছইন না নি? আলহামদুলিল্লাহ, বহুত বহুত শুকরিয়া, আলহামদুলিল্লাহ। এই বছরও বহুত হাজি অকল যাইতা। আল্লাহ তাআলা তারার যত জিনিসর জরুরত আছে, আল্লাহ তাআলা কুদরত থাকি পুরা করি দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। হুসাইন আহমদ মদনী, আপনারা তো নাম হুনছইন। আপনারা আনোয়ারপাড় কত মানুষ মারা গেছইন না নি সাব? কিন্তু একটা কবরো আপনারা আতরর গন্ধ পাইছলা নি? বেদান্ত কবর করছইন না নি আনোয়ারপাড়? কিন্তু একটা কবরো আপনারা আতরর গন্ধ পাইছলা? একবারে নিচেদি গিয়া কই, এক একটা কবরর মধ্যে আপনারা বিড়ির গন্ধ পাইছলা নি? কিন্তু সোনার ময়না অকল, সোনার চান্দ অকল, ও ভাই, হুসাইন আহমদ মদনীর যেই সময় প্রথম ছেদ মারা অইলো কবরর মধ্যে, বিসমিল্লাহির রহমানির রহিম কইয়া যেই সময় কবরর মধ্যে ছেদ মারলা, ও ভাই, হুসাইন আহমদ মদনীর কবর থাকি আপনার আতরর গন্ধ বারইলো, মিসকে আম্বরর গন্ধ বারইলো। জোরে কও সুবহানাল্লাহ। ই আল্লাহ এখনো আছইন না নি? ই আল্লাহ এখনো আছইন। বুজুর্গ অকল আর ভাই অকল, অউ হুসাইন আহমদ মদনী যেই দিন গেছইন আপনার নবীজির রওজাত, গিয়া যেই সময় নবীজির রওজাত উবাইয়া সালাম জানাইলা, "আসসালাতু ওয়াসসালামু আলাইকুম ইয়া হাবিবাল্লাহ, আসসালাতু ওয়াসসালামু আলাইকুম ইয়া রাসূলুল্লাহ।" অউ সময় হুনইন নবীজি কইতরা, "ওয়ালাইকুম সালাম ইয়া ওয়ালাদি হুসাইন আহমদ, তুমি আমার বংশর মানুষ, তুমি আমার খানদানর মানুষ, তুমি আমার দিকে দিয়া আগুয়াও।" জোরে কও সুবহানাল্লাহ। স্বয়ং আরো হাজার লাখ লাখ হাজি অকলে হুনলা যে নবীজি কইতরা, "ওয়ালাইকুম সালাম ইয়া ওয়ালাদি হুসাইন আহমদ, তুমি আমার বংশর মানুষ রে বা, তুমি আমার খানদানর মানুষ, তুমি আমার দিকে দিয়া আগুয়াও।" কউক্কা সুবহানাল্লাহ। এই মানুষ দুজখি নি সাব? অউ মদনী সাবে কইতরা যেন, আগর খোদা আদল করে লুটিয়া, অগর খোদা ফজল করে চুটিয়া। আগর খোদা আদল করে লুটিয়া, অগর খোদা ফজল করে চুটিয়া। যুদি কিয়ামতর দিন আল্লায় মায়া দয়া করইন না, যুদি আল্লায় মায়া করইন না, দয়া করইন না, যুদি আল্লায় ধরার লাখাইন ধরা শুরু করি দেইন, বিচার করবার লাখাইন বিচার করা শুরু করি দেইন, আমি হুসাইন আহমদ মদনীও আল্লার থাকি উস্কা কঠিন আছি। আর যুদি আল্লায় মায়া দয়া করিলাইন, আমরা আল্লার থাকি সব উস্কি যাইমুগি। সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, সোনার ময়না অকল, সোনার চান্দ অকল, আহমদ রবি আপনার নবীজির লগে আপনার পাগল অইলা, দরুদ শরীফ পড়ইন, আর কইন, "সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার নবী মুস্তফায়, তুমরা যুদি যাও রে মদিনায়।" সোনার ময়না অকল, সোনার চান্দ অকল, ছেলে লইয়া আপনার রওয়ানা অইলা নবীজির রওজাত। ও ভাই, নমাজর সময় অওয়ার লগে লগে নমাজ পড়ইন, আর নবীজির উপরে আপনার দরুদ শরীফ বেজন। কউক্কা সুবহানাল্লাহ। নিশিতে তুলিতে ফুল যাইও রে ভমরা, নিশিতে তুলিতে ফুল যাইও। বড়ি অলিয়ে বড়ি বাইন খালে আর বিলে, আল্লার অলিয়ে বড়ি বাইন রাত্র নিশা খালে। বাঁশির মতন বাঁশি যুদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজাইন সুবহানে। হজরত আমিরে শরীয়ত মরহুম রাঙ্গাউটির হুজুর কুতবুল আলম আছলা, জোরে কও সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল, খোটামুনিত গেলাম ওয়াজো। রাঙ্গাউটি হুজুরর এক গাড়ি রাঙ্গাউটির হুজুরে, আর আমি গেলাম আপনার খোটামুনিত হাফিজিয়া মাদ্রাসাত ওয়াজো। কউক্কা সুবহানাল্লাহ। হাবাই মাগরিব বাদে ওয়াজ করলাম আমি। হজরতর লগে অইয়া বারাইলাম, হজরত রাঙ্গাউটি হুজুর আছলা প্রধান অতিথি, কও সুবহানাল্লাহ। ও ভাই, যেমনে খালি পাথারকান্দি ফাঁস দিছি, আমার চউখর মধ্যে সামান্য ঘুম আইছে, আমার চউখর মধ্যে সামান্য ঘুম আইছে, সোনার ময়না অকল। হজরত আমিরে শরীয়ত কুতবুল আলম রাঙ্গাউটির হুজুর, ড্রাইভারর ধারো যে সিটো বওয়াত আছলা রে বাবা, খালি হুনি অউ সিট থাকি খালি আওয়াজ উঠে, "লা ইলাহা ইল্লাল্লাহ", জোরে জোরে, "লা ইলাহা ইল্লাল্লাহ", জোরে, "লা ইলাহা", জোরে। লা ইলাহা ইল্লাল্লাহ। বক্সর সাউন্ড থুড়া বাড়াও। লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সোনা অকল, লড়ালড়ি করিও না। মাতামাতি লড়ালড়ি করলে মাত ছিতরি যায়, সময় কম। বউত গুরুত্বপূর্ণ মাত, খেয়াল করি হুনউক্কা। কুতবুল আলম তো চিনছো, রাঙ্গাউটির হুজুর। ও সোনার ময়না অকল, আমরার গাঁত মানুষ মরলে কবর খড্ডা পাই না। আমার কুতবুল আলম রাঙ্গাউটি হুজুরর কবর লইয়া খাড়াখাড়ি করলা রে বাবা। রাইত নিশা রাইত রাঙ্গাউটি হুজুরর কবর আরম্ভ করা অইলো। তিন আরা চাইর আরা কবরর দারিদি ঘর বান্ধা অইলো। খালি মানষর জ্বালায়, কও সুবহানাল্লাহ। অউ কুতবুল আলম রাঙ্গাউটির হুজুর, যেমনে পাথারকান্দি ফাঁস দিছি সোনার ময়না অকল, রাঙ্গাউটির হুজুর আপনার ড্রাইভারর ধারো সিটো বওয়াত। খালি আমি শুনি, সিট থাকি খালি আওয়াজ উঠে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বাঁশির মতন বাঁশি যদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজান সুবহানে। দেখো মৌলার খেল, কালা কালা কালাই তইয়া হইরর ভিতরে তেল। জোরে কও সুবহানাল্লাহ। সুবহানাল্লাহ। ই রাঙ্গাউটির হুজুর কুতবুল আলম যান জনাজার মধ্যে আপনারা গেছইন, ফিরিস্তার জমাত আইয়া উপরে ঘুরেছইন। জোরে জোরে কও সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল। এই রাঙ্গাউটির হুজুর কুতবুল আলম আসমান থাকি ফসলা নি, না জমিন ফাড়িয়া বার অইছলা? আপনার আমার যেলা এক মার ঘর থাকি জন্ম লইছি, অলা রাঙ্গাউটির হুজুর অলা এক মার ঘর থাকি জন্ম লইছইন। জোরে কও সুবহানাল্লাহ। ফয়েজে আউলিয়া যারা, ফয়েজ পাইব তারা, রইলাম বাবা ফয়েজের ভরসায়, আল্লাহ পরোয়ায় আমারে কইরো না নৈরাশা। সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া, দম ভাবিয়া দেখ তোর মনে, মাটির সারিন্দারে তোর বাজাইল কুনজনে। ও মুর্শিদ ধরিও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার। সোনার ময়না অকল, সোনার চান্দ অকল, আল্লাহর মায়ার বনলে জঙ্গলর পশুয়ে তুমারে মানবো, মাটির তলর কিড়ায়ও মানবো। জোরে কও সুবহানাল্লাহ। বালা মানুষ মরলে মানষে কান্দইন। রাঙ্গাউটির হুজুর ইন্তেকাল অইলা, অউ তো অউ 4-6 দিন আগে আপনার কুমারঘাট ওয়াজো গেলাম বাবা। বুজুর্গ অকল আর ভাই অকল, 29 তারিখ গেলাম আপনার ত্রিপুরা কুমারঘাট। রাঙ্গাউটি হুজুরর খলিফা, আস্তা গাঁর মধ্যে হাজার হাজার খলিফা, চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "হুজুর, আমরার অউ মসজিদো রাঙ্গাউটির হুজুর আছলা প্রধান অতিথি, আর যে মৌলানার বাড়িত রইলাম, বুজুর্গ অকল, যে ঘরর মধ্যে আপনার দাওয়াত খাইলাম, ই বাড়ির ই ভাইও মৌলানা।" আল্লাহর বন্দা চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "ও ভবানীপুরি, আপনে যে পালঙ্গর মধ্যে হুজুর বওয়াত, অউ পালঙ্গো রাঙ্গাউটির হুজুরে ঘুমাইয়া গেছইন।" জোরে কও সুবহানাল্লাহ। চেহারায় চমকিতেছে নূর, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। ও রাঙ্গাউটির হুজুর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। জমিয়তে নদওয়া আহলে সুন্নত নেজামুল মুসলিমিন, জমিয়তে নদওয়া আহলে সুন্নত নেজামুল মুসলিমিন, সবাই মিলি হইলাম আমরা আল্লাহর জাকিরিন, সবাই মিলি হইলাম আমরা আল্লাহর জাকিরিন। জোরে কও সুবহানাল্লাহ। হযরত মাওলানা মুফতি আব্দুল বাসিত আল কাসিমি সাহাব আপনারা চিনইন নি? সোনার ময়না অকল, সোনার চান্দ অকল। আমার গত 21 তারিখ ওয়াজ করলাম আটিখোলার পার গম্বুজওয়ালা জামে মসজিদো। জোরে কও সুবহানাল্লাহ। আমারে কইলা, "ভাইজান ভবানীপুরি, এখন আর সংস্থার দরবার নাই, নদওয়া কও, জমিয়ত কও, আহলে সুন্নত কও, নেজামুল মুসলিমিন কও, আমরা সব এক ঘরর মানুষ। জুরে কও সুবহানাল্লাহ। সবর মা অইলা হাওয়া আলাইহিস সালাম, আর বাপ অইলা আদম আলাইহিস সালাম। জুরে কও সুবহানাল্লাহ। আমরা সব মিলিমিশি থাকতাম, মহল্লাদারি মিলিমিশি করতাম, ওয়াজ লাগলে সবে মিলিয়া ওয়াজ করতাম, দোয়া লাগলে সবে মিলিয়া দোয়া করতাম, জিকির করতাম। আমরা সব এক, আমরার গেছে কুনু দলাদলি নাই, আমরার গেছে কুনু ফিতনা নাই, আমরার গেছে কুনু হিংসা নাই, আমরার গেছে কুনু মারামারি নাই, আমরা সব এক ঘরর মানুষ। জুরে কও সুবহানাল্লাহ। তুরা জিকির করো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সোনার ময়না অকল, সোনার চান্দ অকল, অউ আহমদ রবি আপনার দুরূদ শরীফ পড়ইন, আর নমাজর সময় আপনার নমাজ মসজিদো জমাতে পড়ইন। জুরে কও সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, নিশিতে তুলিতে ফুল যাইও রে ভমরা, নিশিতে তুলিতে ফুল যাইও। আটি আটি রওয়ানা অইছইন মদিনাত। ও ভাই, যাইতে যাইতে জঙ্গলো গিয়া আহমদ রবি ইন্তেকাল অইগেছইন। কও, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মাত বুঝা গেছে নি? আমার সোনার চান্দ অকল, সোনার ময়না অকল, যে আহমদ রবি যুদি মদিনাত যাইতাগি নবীজির লাগি, আহমদ রবির লগে উঠিয়া মুলাকাত আপনার ওয়াজিব আছলো। জুরে কও সুবহানাল্লাহ। এর আগে আল্লায় আহমদ রবিরে জমিন থাকি উঠাইলাইছইন। জুরে কও সুবহানাল্লাহ। আনোয়ার ঘরর সোনার ময়না অকল, সোনার চান্দ অকল, যুদি নবীজি জমিনো উঠি যাইনগি, কিয়ামত আরম্ভ অইযাইবো। জুরে কও আল্লাহু আকবার। جس کو میرا نبی مایا پیار ہو گیا، نبی خاطر بیڑا پار ہو گیا۔ শাইরে ফরমাইন, خلاف پیغمبر کس را گزی، کہ ہرگز بہ منزل نخواہد رسی۔ خلاف پیغمبر کس را گزی، کہ ہرگز بہ منزل نخواہد رسی۔ বুজুর্গ অকল আর ভাই অকল রে, আল্লার রসুলর বেড়ে চলিয়া, আল্লার রসুলর উল্টা চলিয়া আমার বয়স অইগেলোগি, কেউরর আসর লাগছে, কেউরর জোহর লাগছে ভাই। আমি মাথাত টুপি দিতে রাজি নায়, মুখে কই আমি মুসলমান, আমার নবীর লগে মায়া আছে। এই যে আমার বয়স অইগেলো 60 বছর, এর বাদেও মুখো দাড়ি রাখতে রাজি নায়। ও আন্নার পরর ভাইয়াইন, কেউররে টার্গেট করি কইয়ার না, যে সময় মুখর মধ্যে কুর লাগাইলায়। আমার সোনার নবীজির কলিঞ্জার মধ্যে কুড়াল দি ছেদ মারলায়, কও আল্লাহু আকবার। যে নবীয়ে উম্মতর লাগি পেটর মধ্যে পাথর বানলা, দান্দান মোবারক শহীদ অইলো রে বাবা, একমাত্র নবীজির উম্মতর লাগি, কও সুবহানাল্লাহ। আইজ আমার 60-70 বছর বয়স অইগেলো, মাথাত টুপি দিতেও রাজি নায়, মুখো দাড়ি রাখতেও রাজি নায়। যেদিন তুমারে আমারে কবরো থইয়া আইবা, বুজুর্গ অকল আর ভাই অকল, 40 কদম বাদে কইন না নি আপনার ফিরিস্তা আইবা। আইয়া যেই সময় সোনার ময়না অকল মুখর কাপড় হরাইয়া যেই সময় আপনার মুখর মধ্যে আপনার দাড়ি দেখতা না, সোনার ময়না অকল, সোনার চান্দ অকল, অউ যেন মাথার মধ্যে টুপি দিছলায়, কপালে আপনার খালি চন্দ্রর মতন দীপ দীপ করবো। ফিরিস্তায় দেখিয়া কইবা রে, ইগে তো আখেরি জমানার নবীর উম্মত। জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। আমি কেউররে টার্গেট করি কইয়ার না, এরলাগি আমরা সুন্নতর উপরে আমল করমু, কউক্কা ইনশাআল্লাহ। সোনার চান্দ অকল, সোনার ময়না অকল, আহমদ রবি মারা গেছইন, জঙ্গলো মারা গেছইন, সোনার ময়না অকল, সোনার চান্দ অকল। এখন চেহারা অলাখান কালা অওয়া অইছে, ছেলে দেখিয়া কান্দইন আর কইন, "আল্লাহ, আমার বাবার চেহারা, আমার বাজানর চেহারা অত সুন্দর আছলো, আইজ দেখি আমার বাজানর চেহারা অত কালা অওয়া অইছে। আমার বাজানরে কুনু মানষে ডরাইয়া মাটি দিতা না, দেখলে ডরাইবা।" এক চিন্তা, ইবায় খিড়কি জঙ্গলর মাঝে কানো কাফন পাইতাম আল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল, আহমদ রবির ছেলে জঙ্গলর মাঝে তাহাজ্জুদর নমাজ পড়িয়া আল্লার কাছে দোয়া করলা, জোরে কও সুবহানাল্লাহ। তাহাজ্জুদর নমাজ পড়ি দোয়া করলে দোয়া কবুল অয়, জোরে কও সুবহানাল্লাহ। এর লাগি তো সোনার ময়না অকল রাইত নিশা রাইত অওয়ার বাদে আল্লায় তান প্রেমিক অকলরে ডাকইন, কও জোরে কও সুবহানাল্লাহ। রাতের যত নিশা আল্লাহ, কও, রাতের যত নিশা আল্লাহ ডাকো সকলকে, রহিম রহমান আল্লাহ ডাক দিয়াছেন। ই সময় আমরা ঘুমো থাকি। তাহাজ্জুদর নমাজ পড়ি দোয়া করলে দোয়া কবুল অয়। সোনার ময়না অকল, সোনার চান্দ অকল, এখন ছেলে চকুর পানি ছাড়ইন, কান্দইন আর কইন, "হায় রে হায়, এক তো আমার বাজানর চেরা অত কালা অওয়া অইলো, আমার বাজানরে আমি মাটিখানতা কিলা দেই, ইনো কাফনরও কুনু লাইন নাই, খেউরর বাঁশরও কুনু লাইন নাই, কুদালরও কুনু ব্যবস্থা নাই, পানিরও কুনু ব্যবস্থা নাই, আমার বাজানরে কিলা মাটি দেই, হায় রে হায়, হায় রে হায়।" বাংলাদেশর মশাই সাব নাম হুনছলায়নি? সোনার ময়না অকল, ইন্ডিয়ার থাকি মানুষ দেখাত গেলে কইতা রে বাবা অকল, অত হেরান অইয়া রে বেটাইন মশাইর দেখাত কিওর লাগি আইলায় রে? খড়াইর তল দেখলে তো মশাইর দেখিলাইলায় অনে, জোরে কও সুবহানাল্লাহ। খড়াইর তলা দেখলে তো মশাইর দেখিলাইলায় অনে। ও আনোয়ার ঘরর ভাইয়াইন আর বইনাইন, কত কবর করলায়, একটা কবর থাকি আল্লার জিকিরর আওয়াজ পাইছলায়নি ভাই? কুতবুল আলম মশাই সাব যে সময় ইন্তেকাল অইলা, কবর করলা বুজুর্গ অকল, কবর করিয়া থইয়া আইছইন ভাই। কবর করতে খালি কবর থাকি মিশকে আম্বরর খুশবু বার অইলো, জোরে কও সুবহানাল্লাহ। মইয়ত লইয়া যেই সময় কবরস্থানো গেছইন, খালি হুনইন কবরস্থানো খালি আওয়াজ উঠিতেছে, "লা ইলাহা ইল্লাল্লাহ।" জোরে জোরে, "লা ইলাহা।" আজান কত? কেউ উঠবা না, উঠলে মাত ছিতরি যায়। বড় কবুল সময়, আসরর বাদে দোয়া কবুল অয়। আর ওয়াজ ইতা 3-4 ঘন্টা না করলে সাবজেক্ট ফুরে না। তা বারোঘাটির দোয়া লইয়া বইছি। আর খরে কিছু খেদুড়ি না থাকলে প্রমোশন বাড়ে না। জোরে কও সুবহানাল্লাহ। জিকির করো, কও, "লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" সোনার ময়না অকল, সোনার চান্দ অকল, ও ভাই কুতবুল আলম, কুতবুল আলম, বাংলাদেশর শেখ মশাই সাবরে যেই সময় কবরস্থানো লইয়া গেছইন রে বাবা, খালি হুনইন কবরস্থান থাকি আওয়াজ আইতে আছে, "লা ইলাহা ইল্লাল্লাহ।" আমার ভাই মঞ্জু ভাই আইছইন নি, মঞ্জুরুল ভাই, খাস প্রিয়। মঞ্জুরুল ভাইর মাইক দেখলে আমি অলা খুশি অই। তাইন না থাকায় সেটিংও বেরা অইছে, ইকোগু বন্ধ করিলাও। আমি বাংলাদেশ গিয়াও কইছি, "বাবা, আমি ইকোর ওয়াইজ নাই, আমি ইকো মানি না। আমার ওয়াজ জেনারেল অইতো, আনা ইকো অয়।" মাত বুঝা গেছে নি? মঞ্জুরুল ভাইর মাইক যেন থাকে, আমার দিল অলা খুশি অয়। ও কদিন আগে আপনারা সামালা না কিতা অনো আইয়া পাইছি, বলো মাইকে সার্ভিস দিছে, আপনারা ও দক্ষিণ মসজিদো পাইছি না নি? ঘরর সুন্দর অইলো বেটিন, আর মহফিলর সুন্দর অইলো গিয়া আপনার সভাপতি আর মাইক। ও কদিন আগে বারোই গ্রামে এক সভাপতি কুদাইয়া লামাইছি। মাগরিব বাদে বেচারায় আমারে ওয়াজও দিছে। এরে আমি ওয়াজ করিয়ার, আর বেটা দেখি মোবাইলর মধ্যে গেম খেলার। নাউজুবিল্লাহ কও। আমি মাগরিব বাদে ওয়াজ করিয়ার, আমারে বেটায় ওয়াজও দিয়া, আর খালি মোবাইলো চাইয়া দেখি গেম খেলার, কও নাউজুবিল্লাহ। ঘরর সুন্দর বেটিন, আর জলসার সুন্দর মাইক সভাপতি, আর মসজিদর সুন্দর ইমাম, জোরে কও সুবহানাল্লাহ। ইমামরে মায়া করবা তো? 28 তারিখে মসজিদো মাগরিবর নামাজ পড়লাম, কইলাম, "রে বা, তুমার তান ফুন্না ইমাম কানো?" কইলা, "হুজুর, ই দুখ তুলিও না। 2023-র ভিতরে হুজুর 17 জন ইমাম বদলা অইছে।" নাউজুবিল্লাহ কও। ইতা দক্ষিণ হাইলাকান্দির এক মসজিদর ঘটনা কইয়ার। ইনো আর মক্তবো পড়া অইছে নি? ইতা হুরুতা মা বাপ মরার বাদে তিলাওয়াত করবা নি? ইতায় অউ এক তিলাওয়াত করবা। আমরারে কানো ফালাইয়া যারা দো আবাদ, কও না আবাদ, আমরারে খানো ফালাইয়া যারায় দো আবাদ। হকলে করা না, লগে অইয়া কও। এই তিলাওত নু হিকছইন তারা, 17 জন মেসাব বদলা অইছে। ইনো তিলাওত আছে নি? অউ এক তিলাওত হিকছইন, আব্বা আমরারে খানো ফালাইয়া যারায় দো আবাদ। অউ তিলাওত হিকবা। যেন 17 জন ইমাম বদলানি অইছে এক বছরর ভিতরে। ইনো কুরআন তিলাওত আর ইতা হুরুতা হিকবা নি? অউ যে তিলাওত আমি কইছি, অগু হিকবা, মরার বাদে অগু করবা। বাপ বেহেস্তো যাইবা। আইকালা বড়ুয়া হামাইবো। বারুঘাটে কইতা, আব্দুর রাজ্জাকে ওয়াজ করের 50 বছর, 52 বছর থাকি আব্দুর রাজ্জাকে ওয়াজ করলো, এর বাদে যেগে কইবো দ্বীন ইসলাম বুঝছে না, হুনছে না, কুচাই বনো হারাইয়া মেখন তুকু খাবাইয়া বুঝাইবো দ্বীন ইসলাম কিতা। বুজুর্গ অকল আর ভাই অকল, মাতে না কইনা দতে আর গয়না ফিন্দে না কইনা বিনা নতে। বেহায়া জানা বেহায়া বানি, হিদলর জানা গন, হাজারবার ধইলে রে হলদি বদলে না তার রং। এর লাগি বুজুর্গ অকল আর ভাই অকল, ঘরর সুন্দর অইলো গি বেটিন, আর জলসার সুন্দর অইলো গি সভাপতি মাইক, আর মসজিদর সুন্দর অইলো ইমাম। কউক্কা সুবহানাল্লাহ। তো কুতবুল আলম শেখ মশাই সাবরে লইয়া যেই সময় কবরস্থানো গেছইন, বুজুর্গ অকল আর ভাই অকল, খালি হুনইন লা ইলাহা ইল্লাল্লাহ, লা, ও বক্সটা থোড়া বা ফিরাইয়া দেও, উতরেদি ফিরাও। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। মশাই সাবর কবর থাকিয়া জিকিরর আওয়াজ আইলো, জোরে কও সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, সময় শেষ অইগেছে গিয়া, মাত্র 2-4 মিনিট রইছে। আহমদ রফির সাবজেক্ট ফুরাইতে অইলে আরো 4 ঘন্টার দরকার, জোরে কও সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল, রাইত আল্লার বান্দা তো ইন্তেকাল অইছইন। এখন ছেলে চকুর পানি ফালাইন, কান্দইন আর কইন, আল্লাহ, ইনো বাজানরে কিলা কাফন খানো পাইতাম, খেউরর বাঁশ খানো পাইতাম, কুদাল খানো পাইতাম। সোনার ময়না অকল, সোনার চান্দ অকল, অউ রাইত আস্তা গাঁওর মানষে স্বপ্নে দেখলা নবীজিয়ে কইতরা, এ এলাকাবাসীর বেটাইন অকল খিয়াল করি হুনো, আমার আহমদ রফি, তুমাতান বাড়ির ফইজমর জঙ্গল আছে, আহমদ রফি কইয়া এক বেটা, তুমাতান বাড়ির ফইজমর ফাড়ো আমার আশিক মারা গেছইন। যুদি এই আশিকর জানাজাত গিয়া ই গাঁওর মানুষ শরিক অও না, ই গাঁওর নমাজ রোজা আল্লায় গছতা না। জোরে কও আল্লাহু আকবার। খেলা লাগাইয়া ময়দানে, খেলা লাগাইয়া ময়দানে, গোপনে বসিয়া বাঁশি বাজাইন সুবহানে। দেখো মৌলার খেল, বান্ডা বান্ডা কিরাত অইয়া হইরর ভিতরে তেল। জোরে কও সুবহান। সারা মানষে স্বপ্নে দেখলা নবীজিয়ে কইতরা, আমার এক আশিক মরছইন, যুদি ই আশিকর জানাজাত যাও না, ই গাঁওর নমাজ রোজা আল্লায় গছতা না। সোনার ময়না অকল, সোনার চান্দ অকল, রাইত পুয়াইছে, ছেলে আপনার একটা রুমাল দিয়া আপনার বাবারে গুরিয়া রাখছইন, মুখ কালা, কড়াইর তলর লাখান কালা, চালির লাখান কালা। রাইত পুয়ানির বাদে সোনার ময়না অকল, সোনার চান্দ অকল, ছেলে যেমনে মুখ থাকি কাপড় হরাইছইন দেখইন, বাবার চেহারায় চন্দ্রর মতন দীপ দীপ করের। জোরে কও সুবহানাল্লাহ। جس کو میرا نبیর মায়ায় پیار ہو گیا، নবীর খাতিরে بیڑا پار ہو گیا۔ চতুর্দিক থাকি আল্লার বন্দা দেখইন, এক দিক থাকি দেখইন মানষে আপনার বাঁশ লইয়া আইতরা, আরেক থাকি চাইয়া দেখইন মানষে আপনার কড়াই, আপনার টৌ লইয়া আইতরা, কেউ আপনার কুদাল লইয়া আইতরা, সোনার ময়না অকল, কেউ আপনার কাফন লইয়া আইতরা। জোরে জোরে কও না সুবহানাল্লাহ। ই আল্লাহ এখনো আছইন না নি? এর লাগি আমরা নবীজির উপরে বেশ বেশ করি দুরূদ শরীফ পড়মু তো ইনশাআল্লাহ কও। আর নমাজ মসজিদো আইয়া পড়মু সবে কও ইনশাআল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা সবরে আমলর তৌফিক দেউক্কা, নবীজির পাগল বানাউক্কা, পাঁচ ওয়াক্তর নমাজ খান আল্লাহ তাআলায় আমরা প্রত্যেকরে পাঁচ ওয়াক্তর নমাজ পড়াইয়া আল্লায় আমরারে কবরর মেহমান বানাউক্কা, সবে কও আমিন। মহফিলো দোয়া কবুল অয়। যুদি কেউরর গেছে সামান্য পয়সা থাকে, তে লইয়া আউক্কা। সদকা করি দোয়া করলে দোয়া আপনার কবুল অয়। একবারে সময় করিব অইগেছে, আসরর পরে দোয়া কবুল অয়। মাত বুঝা গেছে নি? যদি কেউরর গেছে টেকা থাকে, তে লইয়া আউক্কা সোনা অকল। নবীজি ফরমাইছইন, সদকা করিয়া দোয়া করলে আপনার দোয়া কবুল অয়। অনেকর মা নাই, বাফ নাই, মাত বুঝা গেছে নি? কেউরর গেছে থাকলে আনি অনো দেউক্কা, আর আমি শেষ দোয়া করমু। আর ফজর বাদে আলহামদুলিল্লাহ সকালে ওয়াজ নাই। বারবাটি হুজুরে কইছলা, "বাবা, বিয়ান কইলেও লইলাইও, বিয়ান কইলেও লইলাইও, একদিন আইবো বাবা, মরি যাইবায়, কেউ খুঁজাইতো নায়।" বারবাটি হুজুরর জিয়ারতো যাইন নি আনোরপাড় থাকিয়া, হ্যাঁ? বুজুর্গ অকল আর ভাই অকল, এরলাগি বারবাটি হুজুরে কইছলা, "বাবা, যতদিন আপনার তনুয়ে মানে দিনর কাম করো, যে সময় মরি যাইমু, নেকির দরজা আপনার বন্ধ অইযাইবো গিয়া।" এরলাগি সোনা অকল, মনা অকল, ফজর বাদে তো আলহামদুলিল্লাহ ই সময় কালেকশনর সময়, ই সময় ওয়াজ নাই। অউ আমার মাইকর অপারেটর বেটায় আনি 100 টেকা দিলা, আল্লাহ তাআলায় কবুল করউক্কা। অউ আরেক ভাইয়ে আনিয়া, আরেক ফুয়ায় আনি 100 টেকা দিলা, আল্লাহ তাআলায় কবুল করউক্কা। জিন্দা মুর্দারে মাফ করউক্কা, থুড়া জিকির করউক্কা, দোয়া করিলাইমু। লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা ইল্লাল্লাহ। অউ আরেকটা বাচ্চায় 100 টেকা দিছইন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। অউ আরো কয়েকজনে কয়টা টেকা দিছইন, الدال على الخير كفاعله, আমল করাইয়া থইছি। সোনার ময়না অকলে আমল করছইন। মাই অকল সকালে ইনশাআল্লাহ মুরগ, ছাগল, গরু, আঁশ থাকি লইয়া, ইমাম সাবর লুঙ্গি পাঞ্জাবির থাকি লইয়া, বিরইন চাউল, বুজর চাউল থাকি লইয়া প্রত্যেকে সদকা করিও। আমিন, আল্লাহুম্মা আমিন। গুনার বুঝা মাথা লইয়া কইতেছি, রহম করো মাবুদ আল্লাহ এলাহি। গুনাহে বে-আদদ রা বার বস্তম, হাজার হাজার তৌবা রা শিকস্তম। আল্লাহ, এই মাহফিলর মধ্যে আমি এক নম্বর দোষী, আল্লাহ, আমি এক নম্বর গুনাহগার। ডাইনে বামে উলামায়ে কেরাম অকল লইয়া, মুরব্বি অকল লইয়া, যুবক অকল লইয়া, আল্লাহ, আপনার দরবারো তওবার আত বাড়াইছি। আল্লাহ, আপনে আমরার তওবারে কবুল ফরমাও, আমরার গুনারে মাফ করি দেও। আমরার অনেকর মা নাই, বাবা নাই। আল্লাহ, আমরার পিতা মাতার কবরর সম্পর্ক খান জান্নাতর লগে লাগাইয়া দেও। আল্লাহ, আমরা যাইন যে মুর্শিদর আতো ধরাত আছি, আল্লাহ, আমরার মুর্শিদ অকলর দরজারে বুলন্দ ফরমাও। কুতবুল আলম রাঙ্গাউটি হুজুরর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমার বারঘাটি হুজুরর দরজারে বুলন্দ ফরমাও। আল্লাহ, কুতবুল আলম বাসকান্দি হুজুরর দরজারে বুলন্দ ফরমাও। আওলাদে রসুলর খানদানর দরজারে বুলন্দ ফরমাও। ফুলতলি সাহেবর দরজারে বুলন্দ ফরমাও। আল্লাহ, চাইরো তরিকার অলি অকলর দরজারে বুলন্দ ফরমাও। মসজিদ কমিটিরে কবুল ফরমাও। ইটা অঞ্চলর জিন্দা মুর্দারে মাফ করিয়া দেও। আল্লাহ, আমি এক নম্বর দোষী, আমি এক নম্বর গুনাহগার। তুমার বন্দা অকলে আমারে দাওয়াত করলা একমাত্র নবীজির ওয়ারিস মনো করিয়া। আল্লাহ, যত মানষে আমরারে মায়া করইন, একমাত্র নবীজির ওয়ারিস মনো করি মায়া করইন। আল্লাহ, ইতা প্রত্যেকরে আল্লাহ, আপনে দুনিয়া আখেরাতে মায়া করিও। জোয়ানকি বয়সো মউত দিও না, আমরারে হঠাৎ মারিয়া আমরার আওলাদ গুনতা এতিম বানাইও না। আল্লাহ, আমার সালেহ আহমদ সাবর ছেলে কান্দে আর কয়, "আমার আব্বারে মানষে বইয়া নিছইন, আমার আব্বা আনিয়া দেও।" আল্লাহ, আমরারে জোয়ানকি বয়সো মারিও না। আল্লাহ, আমার ভাই মাওলানা মরহুম সালেহ আহমদ সাবর কবর সম্পর্ক জান্নাতর লগে লাগাইয়া দেও। আল্লাহ, হযরত আমিরে শরীয়তর হায়াতে তৈবা দান ফরমাও। আমরা প্রত্যেকরে নেক হায়াত দেও। কে কুন বেমার লইয়া ঘুরিয়ার তুমি দেখরায়। আল্লাহ, সারাদিনে বেইল বসে, ইয়া রহমান। আল্লাহ, আমরা কে কুন বেমার লইয়া ঘুরিয়ার। আল্লাহ, আমরা কে কুন বেমার লইয়া ঘুরিয়ার তুমি দেখরায়। আল্লাহ, বেমার নিয়ামত আল্লাহ শিফা নিয়ামত দি বদলাইয়া দেও। কত মা বইন অকলর এক পাও কবরো, এক পাও জমিনো। এক বেটি আরেক বেটিরে কইন, "বুবাই দোয়া করিও, আমার এক পাও কবরো, এক পাও জমিনো।" আল্লাহ, আমরার মা বইনগুনতরে আল্লাহ তুমি মেডিকেল নিও না। আল্লাহ, আমরার বিবি অকলর শরীলো অপারেশনর কাঞ্চি লাগাইও না। আল্লাহ, মান ইজ্জতে ইয়া আরহামার রাহিমিন, বাড়ি ঘরর মধ্যে আল্লাহ ইজ্জতর সহিত রাখিও। আল্লাহ, আমরার শরীলো কার শরীলো কুন বেমার, আল্লাহ, বেমার নিয়ামত খানতা আল্লাহ আপনার শিফা নিয়ামত দি বদলাইয়া দেও। আল্লাহ, এই মাহফিলর সভাপতি সাবরে কবুল ফরমাও। আল্লাহ, তুমার বন্দা বড় মুহাক্কিক আলেম। আল্লাহ, আমার ভাইরে হাশরর মাঠো আল্লাহ জন্নতর সভাপতি বানাইও। আল্লাহ, আমার ভাই মাওলানা সভাপতি সাবর খানদানর আউয়াল আখের যতই গুনাহ আছে, আল্লাহ, সব গুনারে মাফ করিয়া দেও। যুবক অকলে বড় মেহনত করলা, আল্লাহ, জলসার লাগি যুবক অকলে বড় মেহনত করলা। কিয়ামতর দিন এ মহফিল ইখান আল্লাহ প্রত্যেকর লাগি নাজাতর জরিয়া বানাইও। ধনীর মধ্যে ধনী আছলা, ধনী উসমান গনি। আল্লাহ, ইতা যুবক অকলরে উসমান গনির লাখান ধন সামান দেও। যেই দিন জমিন থাকি আমরারে উঠাইবায়, আল্লাহ, হুশে বুদ্ধে সোনার নবীজিরে সামনে রাখিয়া লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াইয়া, আল্লাহ, আমরার মালিকুল মউত খান্তা করিও। আল্লাহ, কবরে হাশরে মিজানে ফুলসিরাতে, আল্লাহ, হুনে আমরারে মায়া করিও। ربنا عليك توكلنا وإليك أنبنا وإليك المصير. آمين، آمين، آمين برحمتك.